แต่ละวันพี่น้องเอ้ย ซอกหาเปลือกกล้วย ต้นกล้วยมาหั่นมาซอยให้งัว เบิ่งดีกว่า วิธีเลี้ยงงัวให้มันยุ่งมันยากนะ เบิ่งเอาพี่น้องเอ้ย ไผว่ามันนั่นง่าย เออ เด็กน้อย พวกเด็กน้อยนี่ ทางนี้ก็ได้ เฮ็ดฮางให้เพิ่นมื้อนี้ ส่ำสิกิน บาดนี้ย่านแต่เปลือกกล้วยหั่นบ่พอ ทางไอ้เถิกน่ะบ่แพ้เขา ทางเถิกน่ะบ่แพ้ตัวแม่ นี่นะ หั่นเปลือกกล้วยให้กินแล้วเอาเกลือโรยใส่ หรือว่ากากน้ำตาลใส่พี่น้อง เลี้ยงงัวน่ะ ปะทู่ ยากได้ เลี้ยงงัวนี่ก็ได้ คู่มื้อนี่ ยุคนี้เลี้ยงงัว อยากกันแน่ ยากแน่ เพิ่นปลูกฮั้ว ปลูกมัน ปลูกอ้อย แล้วก็ดึงมาแล้วมันมีสถานที่ปล่อยบ่ได้พี่น้องเอ้ย เลี้ยงไปนี่แหละ